কিছু মানুষ কুরবানি দের, এর ভিতরে এক শ্রেণি মানুষ আছে দে ফিরিচুদ, কুরবানি গরুর গোস্ত রাখে দে, ইতারা লই আজি আঁই কিছু হতা হইবাল্লাই আইস্যি দে। বেক্কুনরে ন, চাইয়ুন, অনরা বেক্কুন আবার মনত কষ্ট ন লইয়ুন। যারা ফিরিজ ভর্তি কুরবানি মাংস বেশি বেশি গরি রাখি দে, গরিবর হক আদায় ন গরে, আফন মাইনষর হক আদায় ন গরে, একবার বেক্কিন ফিরিজর ভিতরে রাখি দে দে, এইল্লা কিছু কুরবানি ব্যক্তি অক্কল আছে। তারারে লই আজি আঁই কিছু হতা হইয়ুম, যে হতাগিন তারা যদি উনে, আঁর উগ্গা বিশ্বাস, তারা ফিরিজ ভর্তি আর কুরবানি মাংস ন রাখিবো। বিসমিল্লাহির রহমানির রহিম। দেশত এবং বিদেশত যারা এই মুহূর্তত আঁর ভিডিও ইবা চাইবাল্লাই যুক্ত অইয়ুন, বেক্কুনরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ এবং বেক্কুনরে শুভেচ্ছা জানাই। কি হইয়ুম, আঁরা বাংলাদেশত নেইয়ুম, যারারে আল্লায় সামর্থ্য দিয়ে কোরবানি গরিবাল্লা বুলি, দেহা যার দে ঠিকই কোরবানি গরের। এক শ্রেণি কোরবানি ব্যক্তি দেহা যায় দে কি তারা হালকা, একদম আংশিক কোরবানি মাংস এলাকাত গরিব অক্কলরে দে, কিরকম এক্কান চর্বি, এক্কান হাড্ডি, এক্কান গোস্ত মাংস, সর্বমোট আধা কেজি অইতো ন, আধা কিলো অইতো ন। আত্মীয় স্বজনর আফন বইন গরিব, আরো অলাদ আছে ইতারা গরিব। ইতারা আফন বইন ফাইবো দে নিম দেখি এক্কান লান। আর সে ব্যক্তি সে বইনরে দের দে এতিক্কিন মাংস। সে মাংস বইনে যখন দেখে মুখখান হালা গরি ফেলায়, হেল্লা গরি নিঃশ্বাস ফেলায়। আর গোপনে সে বইন চোখ দি ফানি বের অই যায়। আর সে বইন গোপনে হাঁদে, আল্লাহ, আজি আঁই গরিব দে, আঁই কোরবানি দি ন ফারি, আজি আঁর ভাই বড় লোক, আজি আঁর ভাই অল্প গরি মাংস দি। কষ্ট বুকর ভিতরে জ্বলের সে বইনর। বইনরে তো ঠগাইয়ো, গরিব মাইনষরেও ঠগাইয়ো। এলাকার যারা গরিব মানুষ আছে, ইতারারেও ঠগাই দিয়ো। এবং কি আরো ঠগাইয়ুম দে হারে? কিছু এলাকার একদম গরিব মানুষ আছে, কোরবানির দিন দেহা যায় দে কি বাড়ি বাড়ি যাই, ঠোঁড়া বডি। ইতারারে এক্কান চর্বি ধরাই দে, এক্কান গরি গোস্ত দে। এইল্লা এক শ্রেণির ব্যক্তি অক্কল আঁরার দেশত আছে।